คนก็สิว่าสมควรแล้วเจ้าข้า เรียกว่ากัปปิยังภันเตนั่น สมควรแล้วนะ มันลึกล้ำเข้าไปหลายอย่างอยู่ดอกในอัน หรือการกินยาจั่งซี้ก็คือกัน พระฉันยาจะต้องมีการพิจารณายาพร้อม แล้วฉันยาเพื่อหยัง เพื่อระงับดับเวทนาซื่อๆ จั่งซี้ แล้วพืชบางอย่างก็เป็นยา ก็ต้องมีการทำเป็นสมควรคือกัน แม้กระทั่งว่าเนื้อสัตว์บางอย่างก็เป็นยาคือกัน บ่มีผู้ใดเว้าอัน บางทีภิกษุถูกผีสิง ภิกษุนั่นเป็นโรคกรรม มีพระพุทธเจ้าฮู้อยู่ผู้เดียวว่าเป็นโรคกรรม บ่อาจสามารถแก้ได้ กรรมจะต้องเกี่ยวกัน ลักษณะนั้น ต้องอาศัยกินเลือดหมูจั่งซี้ พระพุทธเจ้าอนุญาตว่า เราตถาคตอนุญาตแต่ว่าเฉพาะเด้ ถ้าบ่เป็นโรค ผู้ใดเข้าไปฉันแล้วก็จั่งเป็นอาบัตินะ จั่งซี้ก็มีเด้ มันหลายข้อกะด้อ มันบ่แม่นแต่ 227 หรือ 150 เด้ 2,627 ข้อ เอิ้นว่าข้อวัตร ข้อวัตร ข้อปฏิบัติ เฮาก็ว่าแต่ศีล ศีล ศีลเนาะ มีมากมายกว่านั้น อย่าลืมเด้อ ภิกษุถูกผีสิงก็มีเด้ เป็นเรื่องของกรรมก็มี แบบนี้ก็มี ผู้ใดฟังแล้วไปค้นเบิ่งเด้อ อ่านให้มันเบิดในพระวินัยอยู่หั่น ใน 100 เล่มนั่นน่ะ แล้วสิรู้จักรู้ซึ้งเองดอกนา สิว่าเฮาเว้าเอา บ่ได้เว้าเอาเด้ โรคบางอย่างก็อาศัยเนื้อดิบเป็นบางอย่าง จั่งซี้ก็มี โรคบางอย่างก็ต้องได้อาศัยสัตว์ หรือกระดูกสัตว์บางชนิดก็มี เนี่ย โอ้ย มันละเอียดคือหยังนี่ ผู้ใดกินโดยบ่มีโรค หรือว่าแกล้งเป็นก็ซ่าง ความผิดสิ ความแกล้งอยู่ในใจเจ้าของมันมีอยู่แล้ว ความทำท่าเอา ความผิติเอา ความเสแสร้งเอา บ่แม่นธรรมดาปานใด เบิดทุกอย่าง เพิ่นให้เฮ็ดเป็นของที่สมควรซะก่อน แล้วก็เฮ็ดเอาเองบ่ได้อีก ต้องให้ผู้อื่นเฮ็ด พุ้นน่ะ แม่นบ่มีผู้ใด ถึงสิสำคัญจิ ถึงสมมุติว่าเป็นอาหารดิบเลือดหมู ที่ภิกษุองค์นั้น ถ้าบ่มีผู้ใดเฮ็ดให้ ห้ามเฮ็ดเองอีกเด้ พุ้นน่ะ ต้องมีผู้เฮ็ดให้เด้ แม่นว่าชีวิตสิหาไม่ ตายก็ซ่าง ต้องรอผู้อื่น เพิ่นให้ไปลงความตายอยู่คือเก่าแหม ถ้าบรรเทาตัวใดได้ ถ้ามีคนเฮ็ดให้ จั่งให้เฮ็ดเด้ จั่งซั้น นั่นแหละ ถึงว่ามันต่างกันอยู่ใน ถ้าผู้ศึกษาอีหลีแล้วนี่ โอ้ย มันติงก็บ่ได้ แต่ว่าก็แก้ได้อยู่นั่นแหละ ก็บ่แม่นของที่ว่านั่นดอก สุกินเหล้าเมาเหล้าจั่งซี้ มันก็เป็นปาจิตตีย์ แต่ว่าถ้ามานำผสมเป็นยาผสมส่วนบางชนิดเพื่อระงับดับเวทนาจั่งซี้ก็ได้อยู่นะ แต่ว่ามันสิเสแสร้งแกล้งดับนะ ซะมากกว่านะ หลายอย่างอยู่ มันเว้าบ่เบิดดอก มันหลายคักปานนั้น นอกจากพกไว้โลด อันใดสงสัยเปิดอ่านเอาเลยโลด มันมีอันนัยยะต่างๆ ในข้อแก้ ในข้อเป็น ในข้อหลายๆ อย่างนั่นแหละ นิสัยสี่ อาการณียกิจสี่ อย่าง แล้วก็ว่าปาราชิกสี่ สังฆาทิเสส 13 นิสสัคคิปาจิตตีย์ 30 ยัง มันบ่แม่นแค่นั้นเด้ มันมีรายละเอียดแยกย่อยออกมา มันมีแต่ว่า อันนั้นเป็นทุลใจ อันนี้เป็นทุพภาษิต อันนี้เป็นปาจิตตีย์ มันมากกว่านั้นอีก แต่ว่ามันก็มีทางแก้ทางออกเบิด หลายอย่างกว่านั้น ยิ่งเรื่องละเอียดลึกล้ำ คือเฮาเห็นอัน เพิ่นไปจับต้องกายผู้หญิงจั่งซี้ ถ้าผู้ใดบ่รู้เข้าไปในหั้น ถือว่าเพิ่นเป็นผู้บรรลุแล้ว เป็นอรหันต์ไปแล้วจั่งซี้ ไปตำหนิเพิ่น คำเว้าน้อยๆ หนึ่ง พอแฮงแล้ว แม้กระทั่งว่าพระอิหยังบ่สำรวมระวังเลยจั่งซี้ เป็นคนเปเตอเปเตตำพุ้นตำพี้เด้ อันเศษกรรมสิได้รับต่อไป หมายถึงผู้เพิ่นเป็นอริยะขึ้นไปแล้วไป ถืกเบิดนั่นแหละ ส่วนมากคนนั่นน่ะ ถ้าคอยแต่จับผิดพระ เทิงการพนัน เทิงหาลักของเขา เฮ็ดเบิดนั่นล่ะ ผิดเบิดนั่นแหละ ในคำว่าศีลห้านี่นะ ก็บ่ได้บ่แฮงดอก แต่คอยแต่มาจับผิด พระหยังบ่สำรวมระวังว่าซั่น คือเขาท้วงเฮา พระหยังใส่หมวก มา ไม่สำรวมเลย ว่าซั่น ไม่น่าเคารพนับถือ ว่าซั่น บ่เคารพก็ซ่างแม่มึงที่กูบ่ได้เฮ็ดให้ไผเคารพแหม เนี่ย นี่ไม่สำรวมระวัง เห็นบ่ โคตรพ่อโคตรแม่มึงบ่ กูคือบวชนำพระพุทธเจ้า กูบ่ได้บวชนำโคตรพ่อโคตรแม่สูเด้ ตอบ เข้าใจว่าล่ะนี่ หังคักกว่าเก่า กูบ่สำรวมหรอก ตาคอยตาตำหนิ อันนั้นอันนี้นะ เว้าบ่ม่วนจั่งซี้ รู้จักม่วนสูก็ไปเว้าใส่ดนตรีเอาตัว เนาะ สูก็ได้เต้นได้ฟ้อนพร้อม เว้าบ่ม่วน อันระยะอ้วน หนึ่ง ข้อยบ่สำรวมระวัง สอง ข้อยบ่เว้าม่วน จั่งซั้นเด้ นั่นแหละ ส่วนมากมีตั้งแต่หาติพระเด้ บ่เบิ่งเจ้าของเด้ว่าเจ้าของเฮ็ดหยัง เศษกรรมตัวนี้ สูว่าไปถืกอริยะเจ้าขึ้นไปนะ ตั้งแต่พระโสดาปัตติผลขึ้นไปนะ มีความเป็นเปอเตอเปเต เป็นตำผุ่นตำพี้ ไปทางใดเขาก็ติ เขาก็ตำหนิ โพโวเพเวเด้ บ่ต้องไปกล่าวถึงอรหันต์เพิ่นก็ได้ดอก แม้กระทั่งการจับต้องกายหญิงจั่งซี้ บางทีเพิ่นเฮ็ดสงเคราะห์ เพิ่นบ่มีผู้หญิง เพิ่นบ่มีผู้ชาย ตาคนทั้งโลกก็คอยผู้สิตำหนิอยู่แล้ว ก็ถ้าหาแต่แนวจับผิดอย่างเดียว แต่ว่าบ่เคยจับผิดเจ้าของ จับผิดแต่ผู้อื่น ภาษาหยังเนาะพวกเฮา พระพุทธเจ้า พระอริยะสาวกอรหันตะรุ่นแรกๆ เลยมาพุ้นก็ยังถืกเนาะ นั่นแหละ เขาบ่ได้สังเกตความชอบใจ พอใจหรือบ่พอใจของเขาเด้ เนี่ย นี่แหละจั่งว่าคนเฮาทั้งหลายนี่ เอาความรู้สึกนึกคิดไปอยู่กับผู้อื่น อยู่เพื่อว่าให้มันอยากได้ดังใจเจ้าของนั่นแหละ เขาถามว่านิวรณ์คือหยังจั่งซี้ นิวรณ์ก็แปลว่ากังวล กังวลในความอยากได้ กังวลในความอยากดี อยากมี อยากเป็น นิวรณ์เป็นภาษาบาลี ภาษาไทยว่า อารมณ์กังวลเร่าร้อนในความใคร่อยาก อยากได้นั่นอยากได้นี่ ก็มีความเร่าร้อน กระสับกระส่าย อึดอัด หงุดหงิด รอความหวังที่เจ้าของอยากได้นั่นเอง นั่นแหละเอิ้นว่านิวรณ์ ทางโลกบ่ต้องห่วงดอก คิดเอาเอง อยากได้เงิน อยากได้รวย อยากได้ยศถาบรรดาศักดิ์ ตำแหน่งอำนาจ นั่นก็กังวลไป ทางธรรมก็กังวลในความอยากสงบ กังวลในความย้านบ่ถืกพิธี กังวลในความอยากบรรลุจั่งซี้ นี่คือทางผู้ปฏิบัติ ก็ยังดีอยู่ที่ ก็ถือว่าเป็นการสำรวมระวังคือกันอย่างหนึ่ง คือกังวลย้านบ่สำเร็จ ย้านบ่สงบ ย้านบ่ได้ฌาน ย้านบ่รู้จักวิปัสสนานั่นนี่ ก็ยังดีอยู่ส่วนหนึ่ง เทียบกับโลกบ่ได้ดอก อันจั่งซั้น แม้นสิเป็นความกังวลก็แล้ว ก็เป็นความกังวลในความสงบ ใคร่อยากก็ใคร่อยากในมรรค นักผลนิพพานนั่นแหละ จั่งซี้ ก็ถาม นิวรณ์แปลว่าหยัง นิวรณ์แปลว่ากังวล อารมณ์อันใดที่มีความเร่าร้อนกระวนกระวาย ในสิ่งที่รอ ในสิ่งที่หวังนั่นเอง ตอนนี้เพิ่นก็แยกอาการมันดอก ที่ว่าห้าอย่าง มีกามฉันทะ ความใคร่อยากพอใจในกาม มันเป็นเรื่องของโลกไปซะ ถีนมิทธะ แต่มันบ่นั่นนี่แล้วก็ง่วงเหงาเศร้ารอ ง่วงเหงาเศร้ารอ ซึมเซ่อ ไปจั่งซั้น พยาบาท คิดถึงเรื่องผู้นั้นผู้นี้ก็เกิดความบ่พอใจผู้นั้นผู้นี้ อาฆาตบาดหมาง สาปแช่ง จั่งซี้ พยาบาท วิตก ก็คือคิดบ่ลงใจจักเทื่อ ในสิ่งที่กำลังเฮ็ดอยู่ หรือบ่ลงใจในเรื่องของบุคคลอื่น เรื่องคนอื่น จั่งซี้ จั่งซั้นเอิ้นว่านิวรณ์ นิวรณ์ ภาษาบาลี เป็นภาษาต่างประเทศ ภาษาธรรม ภาษาใจ อารมณ์กังวลในความอยากได้นั่นเอง แต่ว่าแต่ละคน แต่ละคนในคำถามอันนั้นอันนี้ ยายเปลว เป็นยังไงมั่งยายเปลว มีความกังวลอะไร เร่าร้อนอะไรไหม วาง วางให้หมด วางนี่ วางทางใจเรานี่แหละ ไม่มีสิ่งใดได้ดังใจดอก พยายามวาง ร่างกายนี้มันไม่ใช่ของเราอยู่แล้ว มันไม่ได้เป็นไปตามอำนาจความอยากของเราที่อยากให้เป็นเนาะ มันไม่ได้เป็นไปตามนี้เด้ มันไม่ได้เป็นว่า มึงอย่าป่วยนะ มึงอย่าเป็นอย่างนี้ มึงอย่าเดินเซิ่มเซ่องึงะนั่นอย่างนี้ มันก็เป็นไปตามของมัน ใช่ วาง วางออก ช่างมัน วางใจ วางที่ใจ มึงจะเป็นอย่างไร ก็ เราก็แค่ว่าประคองเนาะ ประคองเพื่อไม่ให้มันเจ็บปวดเท่านั้นแหละ มันทำได้อยู่เท่านี้ ยารักษาโรคมีเอามาใส่ ไม่ต้องไปห่วงใครทั้งนั้น ไม่ว่าคนไม่ว่าสัตว์ หมูหมากาไก่ก็ช่างมันเถอะ ห่วงแล้วเราก็ทำอะไรกับเขาไม่ได้ดอก ไม่มีใครทำได้ดั่งใจเราหรอก ฉะนั้นเราต้องดับที่ใจเรานี่แหละ หยุด หยุดเข้ามา หยุดเข้ามา ให้หยุด หยุดที่ใจ ความใคร่อยากนั่นแหละ นิวรณ์ก็ถูก อยากให้ได้ดั่งใจ อยากให้ตัวเองเป็นอย่างนี้ หมายถึงร่างกายตัวเองเป็นอย่างนี้ ก็มันเป็นมาแล้ว มันไม่อาจสามารถดัดปรับปรุงแก้ไขอะไรมันได้ มีแต่รับสภาพมันเนาะ ถ้ามึงปวดกูก็หายาแก้ปวดก็เท่านั้นแหละ จะมีอะไรก็วางออกไป สิ่งที่จะข่มใจได้ก็คือคำบริกรรมภาวนานั่นแหละนะ พุทโธเข้าไว้ พุทโธเข้าไว้ ความตายมันไม่ได้บอกว่าจะตายเมื่อไหร่ มันตายได้ทุกขณะนะ หัวใจเฉียบพลันปึ๊บ ตายเลย แต่ตายไปกับพุทโธ อย่างน้อยๆ มันก็ต้องไปสวรรค์แหละ นะ สลับกันไปสลับกันมากับความคิดในเรื่องความอยากได้ดังใจ มันไม่มีอะไรได้ดังใจในโลก ไม่มี เริ่มต้นแรกตั้งแต่อยากได้ดังใจ อย่าให้ตัวเองแก่เนี่ย กายตัวเองนั่นแหละ อย่าแก่นะ อย่าปวดนะ อย่าเจ็บนะ อย่าไม่สบายนะ เป็นไปไม่ได้ เพราะเป็นธรรมชาติอันหนึ่ง ชีวะละสรีระมันต้องเดินไปของมันเองตามกาลเวลา เป็นของไม่เที่ยง เป็นของดับ คนจะทุกข์เพราะว่าความยึด เพราะไม่เข้าใจคำว่าอนิจจังกับอนัตตา เป็นก้อนธรรมเดียวกัน ถ้าไปยึดในอนิจจังกับอนัตตา ในเรื่องของกายก็ช่าง เราจะทุกข์ทันที อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังจะอยู่กลาง อนิจจัง ทุกขัง อนัตตา เพราะเราแบกความเป็นอนิจจังกับอนัตตาไว้ เราจึงทุกข์ ท่านจึงอนิจจัง ทุกขัง อนัตตา ถ้าเรียงลำดับตามตัวหนังสือ อนิจจัง ทุกขัง อนัตตา เพราะเราไม่เข้าใจ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง เราเป็นคนแบกมัน มันจึงเป็นทุกข์ นั่นแหละ รัดสั้นเข้ามา พยายามควบคุมความคิดตัวเอง อย่าให้มันอยากได้ดังใจ มีแต่ปล่อยอย่างเดียว แล้วก็ทำให้เกิดความเบื่อหน่ายว่า กูไม่เอากับมึงนี่แหละ เกิดเป็นอะไรก็ช่าง มันทุกข์หมด ไอ้ตัวทุกข์อะคือตัวใจนะ ควบคุมใจตัวเอง ควบคุมความคิดตัวเองนั่นแหละ ควบคุม มึงจะคิดให้มันได้อะไร คิดอย่างนี้ไปเกิดนะ นั่น คิดอย่างนี้เป็นความเร่าร้อนเป็นกังวลไปเกิดนะ บอกตัวเองนั่นแหละ ถ้ามันเลิกคิดไม่ได้ก็คิดคำว่าพุทโธสิเนาะ พุทโธรัวเข้ารัวเข้านั่นแหละ พุทโธ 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 เดี๋ยวอีกหน่อยมันก็แวบไป แวบไปก็พุทโธเข้ามา นั่น เอาอยู่อย่างนั้น สลับกับความคิดในความไม่เที่ยงของโลก ของโลกร่างกายเรานี่แหละ ของกายเรานี่แหละอันหนึ่ง ของเรื่องราวของบุคคลผู้อื่นก็เหมือนกัน คำว่ากรรมทั้งหลายแหละ ก็คือใจของเรานั่นแหละ ไปสร้างมันขึ้นมา จิตเจตนานั่นแหละคือตัวกรรม ถ้างั้นเราจึงดับกรรมตรงที่ดับความคิดนี่แหละให้ได้ หยุดความคิด ถ้ามันหยุดไม่ได้ ก็ให้มันไปหยุดกับพุทโธ พุทโธ พุทโธนั่นแหละ เอาอยู่ ให้อยู่อย่างนั้น ทุกคนเกิดมาตายหมด ไม่มีใครเหลือรอดแหละ ร่างกายคนอื่นก็อย่าไปห่วง เรื่องราวต่างๆ ในโลกนี้ก็อย่าไปห่วง ปล่อย มันก็แค่นั้นแหละ มันเป็นเช่นนั้นเองเนาะ ถ้าเราคิดถึง มันก็เป็นเช่นนั้นของมันเองนั่นแหละ แล้วเราจะไปห่วงอะไร อยากให้คนใดคนหนึ่งทำให้ได้ดั่งใจตัวเอง ก็ตัวเองได้ทุกข์เนาะ ถ้าเขาไม่ทำตามใจเรา เราจะทำอะไรกับเขาได้ ใช่ไหม นั่นแหละ เราจะไปทำอะไรกับเขาได้ ฉะนั้นหดสั้นเข้ามา กูก็อยู่กับภาวนากูดีกว่าเนาะ มันเป็นอย่างนั้น กรรมเป็นเรื่องที่แก้ให้กันไม่ได้นะ ปัญญาก็ให้กันไม่ได้ ความสงบก็ให้กันไม่ได้ เป็นอย่างนั้น มันวางที่เรานั่นแหละ เทวดาเขาก็เอาใจนั่นแหละทุกข์ ไม่ใช่ว่าเขาไม่ทุกข์เด้ อินทร์พรหมยมยักษ์มันทุกข์หมดนั่นแหละ ถ้าเราวางเรื่องความตายของกายได้แล้ว ความสบายก็ขึ้นอีกระดับหนึ่ง สบาย ไม่ห่วงอะไรได้นี่ แล้วแต่มึงจะตายได้นี่เนาะ สมบัติทั้งหลายนั่นน่ะ ทิ้งมันไป ทิ้งออกจากนี่แหละ ที่เหลือไว้คือ เอาไว้ประคองร่างกาย เอาไว้ประคองการอยู่การกินของเราแค่นั้นเอง จะไปห่วงจะไปหวงอะไรมันนัก ถ้ายังไงคิดถึงพุทโธไม่ได้ ก็ให้คิดถึงบุญที่เราเคยทำ ทานที่เราเคยมาทำ คิดถึงว่ายังไง อย่างน้อยๆ เราก็เคยได้สร้างศาลา ได้สร้างที่ดินวัดอะไรพวกนี้ น้อมมันเข้ามาให้มันเกิดความปลื้มจิตนะ คิดถึงทานมั่ง คิดถึงพุทโธมั่ง แต่อยากให้มากๆ ถ้ามันระงับไม่ได้ก็อยากให้คิดถึงพุทโธให้มาก พระพุทธรูปที่เราเคยสร้างอย่างเนี้ย คิดไป ให้มันอยู่กับสิ่งนั้น ถ้ามันจะคิดออก เออ มึงจะคิดไปเกิดอีกแล้วเด้นี่ล่ะ เกิดแค่นี้มึงไม่พออีกเหรอเนี่ย มึงยังมาทุกข์อีกเหรอ มึงจะมาแบกรับอีกเหรอ นั่นน่ะ เนี่ย บอกตัวเองนั่นแหละ แล้วมันก็หดสั้นเข้ามาเรื่อยๆ ไปเมื่อไหร่บอกเมื่อนั้น ไปเมื่อไหร่บอกเมื่อนั้น เดี๋ยวมันก็หยุดเอง เข้าใจเนาะ เอา พอ สาธุ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สาธุ